สวัสดีครับ พี่น้อง FC สาวน้อยเพชรบ้านแพงเนาะครับ ป๊าด ตอนนี้ครับ อยู่กับช่องหลักช่องใหญ่เนาะครับ ฮ้อน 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 พี่น้องเอ้ย พี่ครับ ผมเห็นแวบๆ ครับ มาปูสาดแล้วครับ ตอนนี้ ป๊าด สวัสดีครับ แม่นเจ้าบ่ฮ้อนบ่ แม่ต้องขยับมาพี้อีกเด้อครับ เวทีสิมาอีกอยู่ครับ แม่นบ่ ครับผม เวทีมาอีกหลายอยู่ครับ พี่แหละอยู่ส่ำนี่นี่แหละครับ อยู่ส่ำพี้เลยแหละครับนี่ แม่นบ่จ๊ะ อยู่ส่ำหน้ารถเลยครับนี่ เมื่อคืนอยู่แถวนี้ อยู่ส่ำหน้ารถนี่แหละครับ ประมาณหน้ารถนี่ครับ เพื่อไว้ คันแม่ปูพุ่นเดี๋ยวเพิ่นสิเอาออกของแม่ดิ จ้ะ อุ้ย เอาออก มันสิมีโพเดียมโผล่มาอีกอยู่ บ่ฮ้อนบ่ ฮ้อนอยู่ แล้วก็ต้องมา ลงทุนขี่ซาเล้งมาเลยครับนี่พี่น้องเอ้ย มาปูสาดนะครับนี่ มาสองรอบแล้วจ้า โอ้ มาสองรอบแล้ว โอ้ย ไหไห แฟนคลับตัวจริงเนี่ย เออ แฟนคลับตัวจริง มื้อแลงนี่สิอยู่สอดแจ้งบ่ดิ สอดทุกมื้อจ้า ทุกคืนเนี่ย อยู่บ้านนี่หรืออยู่บ้านใดครับนี่ บ้านนี่เลยจ้า บ้านนี่เลยแม่นบ่ครับ มันหลายคนนะ โอ้ย มาจักคนครับ กาว่านี่มาปูไว้นี่ 20 กว่าพุ่นละจ้า 20 กว่า แม่น ปาดติโท แดดก็ฮ้อนคักเนาะ จ้ะ อ๋อ บ้านนี่ล่ะจะมาเดี๋ยวมาปูไว้ นี่ครับ สาดก็ทยอยเข้ามาเรื่อยๆ แล้วครับ ตอนนี้ครับ กำลัง โอ้โห ขาดเท่านั้นนี่ ถ้าตัดก็ขยับออกให้จังเลย โอ้ มาพี่น้อง บัตรหน้างานมื้อแลงครับ 120 บาทเท่านั้นครับ บัตรเด็ก บัตรเด็ก 50 แม่นบ่ครับ เด็กน้อย 50 60 อ๋อ จ้า ส่ำนี่ส่ำเด็กน้อยบ่นี่ ส่ำนี่ บ่ ส่ำนี่ใหญ่แล้ว อันนั้นนี่ก็ 120 คือกันเด้อ ผ่านมาเบิ่งล่ะ อ่ะ นี่ครับ อ้าย แฟนคลับตัวจริงครับ โอ้ สุดยอดเลยครับนี่ เวทีเฮาก็ตั้งแล้วครับตอนนี้ โอ้ย นี่สาดก็ทยอยเข้ามาเรื่อยๆ แล้วพี่น้อง ว่าฮ้อนแฮงครับ ฮ้อนคักฮ้อนแน่ครับ ฮ้อน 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 โอ้ย สุดยอดเลยครับนี่ ซาเล้งพร้อมเลยครับ ขี่ซาเล้งมาเลย โอ้ เดี๋ยวผมสิพาชมบรรยากาศสาดจักหน่อยหนึ่งนะครับ คุณทั้งคุณก็กำลังทยอยเข้ามาอีกแล้วนี่ครับ ปาด ครูไข่หวานบ้านหนองเจ้าหัวนี่ โอ้ ครูไข่หวานบ้านหนองเจ้าหัวครับ จองแล้วครับ โอ้ ลุงน้อยป้าน้อยตลาดโพหมู่ 2 นั่น นี่ครับ ปาด อันนี้เด้อ จองแล้วครับ มีเบอร์โทรนะ จองแล้วนี่ เขียนเบอร์โทรไว้พร้อม คือคักคือแน่แท้ อากาศก็ฮ้อนคักพี่น้องเอ้ย นี่ครับ ก็ให้กำลังใจทีมงานเบื้องหลังนะ ที่อยู่เบื้องหลังครับ ทีมพี่คอนวอยครับ ทีมบ่หลับบ่นอนนะครับ ก็ตั้งเวทีโดยอากาศที่ว่า 40 กว่าองศาเลยนะครับนี่ โอ้ 40 กว่าองศาเลยพี่น้อง 45 นะครับ ตอนนี้ก็ทางแอดมินเฮาสุผู้สุคนนะครับ บ่ว่าสิเป็นพ่อตุ้ยนะครับ กับทุกๆ คนครับ บ่สามารถขึ้นไลฟ์สดได้เลยนะครับเนาะ ผมก็เลย โอ้ อดใจบ่ได้ ถ่ายคลิปให้พี่น้องเบิ่งก่อนนะ สู้ความฮ้อนจักหน่อยนะครับ นี่อีกอันนึงครับนี่ FC หนองหัวช้างครับ โอ้ นี่ครับ FC น้องอุ๋งอิ๋งเนาะครับ FC น้องอุ๋งอิ๋งเนาะครับนี่ พี่สายฝนบ่ พี่สายฝนเนี่ยครับ ปาด สวัสดีครับ ไหสาดแม่อยู่ใดเนาะครับนี่ โอ้ย แม่มาปูตั้งแต่ 2 โมงพุ่นน่ะ ฮ้อนแล้วแม่กลับไปนอนอีก พี่บ่ บัดนี้แม่มาเบิ่งมาหม่องกลางมันอยู่หม่องนี้บ่ลูก ก็ประมาณหน้ารถนี่แหละครับ รถ ครับ รถนี่ ครับ มันบ่ ครับ ประมาณนั้นแหละครับ ยายต้องอยู่หม่องนี้ ครับ เดี๋ยวยายต้องปูหม่องนี้ก่อน ครับ นี่ปูหม่องนี้ครับ ข้างหน้า ข้างหน้า เหยียบแล้วเหยียบอีก นี่ต้องปูหม่องนี้เลยแม่ ปูหม่องนี้เลยครับ ข้างหน้ามัน สายตาสั้นเดี๋ยวบ่เห็น บางเทื่อเพิ่น เวทีเพิ่นสิมาฮอดนะครับ เอาอัน บ่แม่นอยู่แค่หั้นติเวที บ่ครับ มียื่นออกมาอีกอยู่ครับ เตี้ย ครับผม ประมาณเกือบหน้ารถนี่ครับ เวที อัน กว้าง ลำโพงอยู่หม่องใดลูก ลำโพงก็สิอยู่ข้างนั่นแหละครับ กว้าง ปาด หม่องนี้เตี้ย ครับผม โอ้ย โอ้ ใจรักครับ ใจรักจริงๆ นี่มาแล้ว มาแล้ว โอ้ย เขาบอกให้มาปูให้ตั้งแต่เว็นพุ่นนะคะ โอ้ย แต่ว่าฮ้อนโพดแม่นบ่ครับ อันระวังเด้อแม่ มันสิหนาโพดดิ มันสิได้แหงนเบิ่งนะ กับอัน FC เราค่ะ อ๋อ อยากถ่ายรูปกับ FC โอ้ย อันนี้มันสิหนาโพดบ่ครับ เอาหม่องนี้เลยแม่นบ่ครับ อันนี้หนาเลยมัน หนาโพดติค่ะ หนาโพดอันนี้ หนาโพดอีหลีเลยครับ หนาโพดเด้นี่ ดีนี่ เนี่ย กันซ้ำตัวนั้นสิพอดีอยู่ดอกนั่น คือจั่งตัวนี้บ่พอ วันนี้ถ้าหม่องนี้รถเหยียบก็บ่เป็นหยังดอกเนาะ จอดได้บ่คะ บ่เป็นหยังดอกครับ จอดได้อยู่เนาะ ครับผม อุ้ย 45 องศา ฮ้อนคักฮ้อนเนี่ย เดี๋ยวมันก็ค่ำแล้ว เดี๋ยวมันก็ค่ำแล้ว ไปเอาเสื่ออยู่ที่ร้านยำมา อ๋อ ยังบ่หมดอีก บ่ค่ะ มันสายจุ โอ้ อันนี้เอาของเขาไปที่สนามก็ได้ดอก นี่ครับ อู้ย กำลังทยอยมาเรื่อยๆ ครับนั่น คุณนั่งทานในฮ่มก็มีครับ โอเคครับพี่น้อง เดี๋ยวโทรศัพท์ฮ้อนครับ เดี๋ยวเข้าฮ่มจักหน่อยก่อน มื้อแลงนะครับ มาให้กำลังใจครับ กับทีมงานของสาวน้อยเพชรบ้านแพงครับ หลายๆ เด้อครับ นี่ครับ อยู่ที่อำเภอลำปลายมาศนะครับ อำเภอลำปลายมาศนะครับ จังหวัดบุรีรัมย์นะครับ บัตรเข้าหน้างาน 120 บาทนะครับ บ้านปราสาทนะครับ ตำบลตลาดโพธิ์นะครับ เนี่ย วัดชัยมงคลนะครับ เป็นงานปิดทองนะครับ ฝังลูกนิมิตนะครับ ฉลองอุโบสถนะครับ แล้วก็เพิ่นบวชนำครับ อุปสมบทหมู่นะครับ มื้อหว่างหนึ่งแอดมินก็เข้าไปในวัดเนาะครับเนาะ เพิ่นกำลังทำการอุปสมบทอยู่นะครับเนาะ นี่ อุ้ย ฮ้อนคักนี่ คุณแม่ ไหลละแม่ กำลังไหลครับ อุ้ย แม่มาถาปูสาดหรือแม่มาปูล่ะครับ ปูละค่ะ ปาด เดี๋ยวลืมบอกเนาะ บ่พอแต่เช้าเนาะ แบบว่าพาเพิ่น พาลงหมอลำน่ะก็เลยไปอาบน้ำวัดตลาดโพธิ์ ครับ ค่ะ ให้ไปนอนพักอยู่โพน แล้วค่อยเข้ามา พ่อ ฮ้อน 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 ฮ้อนคักฮ้อนแน่แท้ ไปนอนคุณว่าสองคืน ครับ นี่ครับ อู้ เข้าฮ่มก่อนพี่น้อง บ่ไหว ฮ้อนแฮง ตอนนี้สาดก็ทยอยเข้ามาเรื่อยๆ แล้วครับ นี่ครับ เป็นตาลิโตนนะครับ เป็นตาลิโตนนะครับ ครับ ทีมงานครับ เบื้องหลังนะครับ ทีมงาน PSD นะครับ ทีมงานบ่หลับบ่นอนนะครับ พี่น้อง โอ้ย ต้องสู้แดดนะครับ ต้องสู้แดด นี่กว่าสิตั้งแล้วเลย แดดคักแดดแน่เด้พี่น้อง ตอนนี้ไปนั่งละคุณพี่น้อง ปาด ไปเฮ็ดจังไดเนาะ คือไปนั่งเฝ้าสาด บ่ฮ้อนบ่ สงสารหลายๆ ภาคส่วนครับ ว่าสิเป็นทีมแดนเซอร์นะครับ บ่มีหม่องนอนแบบมันฮ้อนนะครับ มันหม่องใดก็ฮ้อนแฮงนะครับ เพิ่นนอนหลับก็กว่าสิหลับได้เนาะ กว่าสิหาหม่องพักหม่องเซาได้แบบให้มันเย็นๆ นะครับ มาพี่น้อง มื้อแลงครับ อย่าลืมครับ มื้อสุดท้ายแล้วครับ ที่เพิ่นจัดงานนะครับ มาให้กำลังใจกับทีมงานหมอลำเพลินเงินล้านนะครับ สาวน้อยเพชรบ้านแพงนะครับ นำทีมโดยพ่อโจ ยมนินทร์นะครับ บอสโจนะครับ แล้วก็นางเอกออมแอมเพชรบ้านแพงนะครับ น้องอุ๋งอิ๋งเพชรบ้านแพงนะครับ แล้วก็ศิลปินอีกมากหน้าหลายตานะครับ ที่ได้พบกันในค่ำคืนนี้แน่นอนครับ พี่น้องใกล้เคียงนะครับ มาเลยครับนั่น พุ้น มาอีกแล้วครับ อุ้ย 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 กำลังทยอยเข้ามาแล้วนี่ โอ้ย มาอีกแล้ว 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 โอ้ เห็นแล้วอุ่นใจครับ เต็ม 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 เต็มแท้ๆ มื้อแลง พื้นที่สังกะสีหม่องนี้ คิดว่าบรรจุคนได้ประมาณ 3 ถึง 4 ถึง 5,000 นะครับ น่าจะได้หลายกว่านั้นอยู่ แต่ว่าคืนนี้ผมคาดว่าอะยะอีกคือเก่านะครับเนาะ โอเคครับ สำหรับคลิปนี้ฝากพี่น้องส่ำนี้ครับ พบต่อกันในคลิปใหม่นะครับ สวัสดีครับ